ఖమ్మం జిల్లా భద్రాచలం బస్ స్టాండ్ వద్ద ప్రమాదవశాత్తు తుపాకీ పేలింది. విధుల్లో ఉన్నటువంటి ఒక కానిస్టేబుల్ చేతిలో తుపాకీ పేలింది. ఈ ఘటనలో ఎవరికీ ఎటువంటి ప్రమాదం సంభవించలేదు. తుపాకీ పేలుడుతో ప్రయాణికులు భయంతో పరుగులు తీశారు. ఇదే విషయంపై మరింత సమాచారం మా ప్రతినిధి నాగేంద్రని తెలుసుకుందాం. నాగేంద్ర, భద్రాచలం బస్ స్టాండ్ లో మిస్ఫైర్ అయినట్టు తెలుస్తోంది. పూర్తి అప్డేట్స్ ఏ విధంగా ఉన్నాయి? నిత్యం భక్తులతో రద్దీగా ఉండే భద్రాచలం బస్ స్టాండ్ లో తుపాకీ కాల్పుల కలకలం బస్సులను స్థానికులను భయంకరంగా గురి చేసింది. గంటసేపటి క్రితం భద్రాచలం బస్ స్టాండ్ లో భద్రాచలం ఏజెన్సీ ప్రాంతంలో కూంబింగ్ నిర్వహించుకుని బస్సులో తిరిగి వస్తున్న CRPF జవాన్ల బృందం బస్ స్టాండ్ లో తిరిగి తమ క్యాంపుకు చేరుకునే క్రమంలో బస్ స్టాండ్ లో బస్ దిగి నడిచేస్తున్న సందర్భంలో CRPF 141 బెటాలియన్ చెందిన కానిస్టేబుల్ చేతిలో ప్రమాదవశాత్తు తుపాకీ పేలింది. దీంతో ఒక్కసారిగా తుపాకీ నుంచి 3 గుండ్ల బుల్లెట్లు బయటకు వచ్చాయి. అయితే ఆ సందర్భంలో కానిస్టేబుల్ చేతిలో ఉన్న తుపాకీ నేల వైపు పొజిషన్ ఉండడంతో పెద్ద ప్రమాదం తప్పినట్లయింది. నేలలోకి 3 గుండ్లు దూసుకెళ్లవడంతో అక్కడ పెద్ద సౌండ్ రావడంతో అక్కడ బస్ స్టాండ్ లో ఉన్న భక్తులు RTC సిబ్బంది ఒకసారిన పరుగులు పెట్టారు. ఏం జరుగుతుందో అర్థం కాని పరిస్థితి నెలకొంది. వాస్తవానికి భద్రాచలం మావోయిస్టు ప్రభావిత ప్రాంతంగా ఉంది. అక్కడ నిత్యం మావోయిస్టుల సంచారం ఉంది. మావోయిస్టుల ఏరియా కోసం జూమింగ్ జరుగుతున్న పోలీసు బృందాలు కూడా నిత్యం అక్కడ సంచరిస్తుంటాయి. ఈ నేపథ్యంలో బస్ స్టాండ్ లో జరిగిన కాల్పుల ఘటన స్థానికంగా తీవ్ర చర్చనీయాంశంగా మారింది. అయితే కొద్దిసేపటికే అక్కడికి చేరుకున్న పోలీసు ఉన్నతాధికారులు ఇది ప్రమాదవశాత్తు జరిగిన ఘటనగా గుర్తించారు. ఎవరైతే కానిస్టేబుల్ చేతిలో వెపన్ ఉందో అది అనుకోకుండా మిస్ఫైర్ అవడంతో ఈ ఘటన చోటు చేసుకున్నట్టుగా నిర్ధారించారు. ప్రస్తుతం ఈ కాల్పుల ఘటన కారణమైన కానిస్టేబుల్ ని పోలీస్ అధికారులు ప్రశ్నిస్తున్నారు. అయితే కానిస్టేబుల్ చేతిలో ఉన్న SLR వెపన్ అది భూమి వైపు కేంద్రీకరించి ఉండడంతో పెద్ద ప్రమాదం తప్పినట్లయింది. ఆ వెపన్ దిశ మాత్రం జనాల వైపు ఉంటే పెద్ద ప్రమాదం చోటు చేసుకునే అవకాశం ఉందని కూడా ఇక్కడ అధికారులు స్థానికులు తెలుస్తున్నారు. ఏది ఏమైనా ఈ ఘటనపై జిల్లా ఉన్నతాధికారులు ఇప్పుడు దర్యాప్తు ఆదేశించడంతో స్థానిక అధికారులు పూర్తి స్థాయిలో దర్యాప్తు నిర్వహిస్తున్నారు. రైట్ నాగేంద్ర, థ్యాంక్ యూ.